অনরে আঁরা বুড়া হের। কিয়ল্লা? কিয়ল্লা নসিব খুইল্লে মনে গর কি? এডে ফাতা হাই হাই হদিন থাবি? এক্কান সুযোগ ফদ্দে ইয়ান শুকুরিয়া গর, কিয়ল্লা ফুসার কিয়ল্লা লদ্দে যাবি দে? হদ্দে না, না, এইল্লা ন যাইয়ুম আঁই। হদ্দে না, আঁর আব্বা অনরে কিয়ল্লা ডাইক্কে দে। অ তইলে চলো। মুসা আলাইহিস সালাম চিন্তা গরেদ্দে, এডে গাছর ফাতা হাই হাই হদিন থাইক্কুম, এক্কান ঘর ফাইলে তো ভালা। যারগই। ইয়ে ডাইরেক্ট ওরে লই যারগই দে আল্লায়। আর যাইবার সমত কেনগরি যার? আল্লাহ। শিক্ষণীয় বিষয় ইয়ান। কি? মুসা আলাইহিস সালাম মাইয়াফুয়া ইবা মুসা আলাইহিস সালামরে হদ্দে, আঁই আগে আগে যাইর, অনে আঁর ফিছে ফিছে আইয়ো। মুসা আলাইহিস সালাম হদ্দে, নো, ইম্পসিবল, প্রশ্নই উঠে না। অ কিয়া? কেন দে? তুঁই উগ্গা জোয়ান মাইয়াফুয়া, তুঁই আঁর সামনে সামনে আঁডিবা, আঁই তোঁয়ার ফিছে ফিছে আঁইট্টুম, বাতাসে তোঁয়ার হঅর শরীরল্লা বাজাই ফেলাইবো, লাগাই ফেলাইবো। আঁই উগ্গা জোয়ান ফোয়া, মরদ ফোয়া, আঁর নজর তোঁয়ার শরীরর অঙ্গর মইধ্যে যাইবো, ইয়ান তো আঁই বরদাস্ত গরিত ফাইত্তাম নয়, আঁই এইল্লা ন যাইয়ুম। তো তুঁই আগে গেলে তুঁই চিনিবা না? হদ্দে আঁই চিনিম, এক্কান পদ্ধতি কৌশল অবলম্বন গরো। হদ্দে কি? আতর মইধ্যে এক মুঠ ডলা ল, ইডর হংকর ল। লই আঁই আগে আগে আঁইট্টুম, তুই আঁর ফিছে ফিছে থাবি দে। তো এডে রাস্তা যুদি আতিক্কা দুমিক্কা থাহে, যিক্কা যা ফরে ইক্কা উগ্গা ডলা মারিবি, আঁই ইক্কা যাইয়ুম, তুই আঁর ফিছে ফিছে আবি দে। দেইক্কো নিয়া, আল্লায় যারে তারে নবী ন বানায়। এইল্লা এক্কান অসহায় হনিকিয়ারে যুদি তুঁই সহযোগিতা গরো, আগদি নম্বরর দা আইডি ন তুয়াইবা নে? হ্যাঁ, এক্কান ভবিষ্যতে লাগলে আমাকে ফোন করিয়েন, আমার কার্ড রাখেন। আল্লাহ। এনে যাইবার সমত হত হতা ন হইবো না? তোঁয়ারা হবাই, হবইন, বিয়া শাদি অইয়ে। আল্লাহ। মুসা আলাইহিস সালামে হদ্দে, আঁই হতা হইয়ুম দূরর হতা, কিন্তু বউত ফরে। তুঁই আঁর সামনে থাইবা দে, আঁর চোগর মইধ্যে তুঁই ন ফরো ফান, তুঁই ফিছে যঅগই, আঁই সামনে আঁইট্টুম, যিক্কা যা ফরে ইক্কা ডলা মারিয়েরে ইশারা গরিবা দে, আঁই উগ্গা বেগানা মাইয়াফুয়ারে সামনে লইয়েরে আঁডি ন ফারিয়ুম। ইবারে হয় দে নবী। ইবারে হয় দে নবী। আর 24 ঘন্টা বেগানা নারী অলর লই উডক বডক গরি, ইতে বইলে হেদ্দে নবীয়ে দুষ গরি। এত সুজা নাকি? কি সালাম গরর আঁই ঠার ন ফাই নাকি নুরু সালাম গরর? হনো নবী, কবলান নবুওয়া, বাদান নবুওয়া, নবী অইবার আগে, নবী অইবার ফরে, হনো নবীয়ে গুনা ন গরে। কিয়া গুনা ন গরে? হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো নবীত্তুন গুনা অইতোই ন ফারে। কিয়া? আল্লায় সমস্ত নবী বেগ্গুনরে বানাইয়ে দে জন্নতর মেডি দি, জন্নতর মেডির আসর একশন অইয়ে দে গুনা ন গরন। হনো নবীয়ে গুনা ন গরে। 2 নম্বর, নবীয়ে গুনা কেনে গরে? ইতারা 24 ঘন্টা আল্লার ধিয়ানর মইধ্যে, 24 ঘন্টা ইতারা সবসময় মুশাহাদায়ে হক, ইতারা এগোজা আল্লার বিভিন্ন আসার, বিভিন্ন নিয়ামত, ইনর মইধ্যে ইতারার নজর থাহে দে সবসময়। 3 নম্বর, নবীয়ে গুনা গরিত কেনে ফারে? 24 ঘন্টা স্পেশাল ফেরেশতায় আল্লার নবী অলরে নেগেরানি গরে গুনা ন গরিবল্লাই। এই তিন হারনে হনো নবীত্তুন গুনা নাই। ইয়ান ইমানর ফাট বাজি, কিয়ামত ফইজ্জন্ত, মিত্যু ফইজ্জন্ত ইয়ানর উঅর অটল থাইবা। হনো নবী, নবী অইবার আগেও গুনা নাই, নবী অইবার ফরেও গুনা নাই। সমস্ত নবী মাসুম, সমস্ত নবী আজীবন বেগুনা, সমস্ত নবী অইয়ে দে নিষ্পাপ। بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدعاء مخ العبادة. وقال سيدنا رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মাস জিলহজ মাস আল্লাহ পাক রব্বুল আলামিন দ্বীনি কিছু মুজাকারা আলোচনা গরিবার ফুনিবার নিয়তে আজিয়ার এই মাহফিলত আই এ ফইজ্জন্ত আঁরারে বইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, বিশেষ গরি এশারর ফরত্তু লই এই ফইজ্জন্ত অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে উপস্থাপন গরিগন আঁরা বেগ্গুনর মুরব্বি, বন্দর নগরী চট্টলার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ানে এবং মাগরিবর ফরও বয়ানে অত্র কেন্দ্রীয় জামে মসজিদের সম্মানিত ইমাম ও খতিব হযরত মাওলানা হাফেজ আসগর হুসাইন সাহেব মুদ্দাজিল্লুহুল আলী, আসরর ফরও বয়ানে অনরার এলাকারই সন্তান কেরানীহাট মাহমুদিয়া মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ মাওলানা হাফেজ জাইদ সাল্লামাহু রাব্বুহু সহ আরো যে সমস্ত ওলামা অলর বয়ান অইয়্যে, আল্লায় সমস্ত বয়ান আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঞ্জুমানে আজিজিয়া ইবা অইয়্যে দে জামিয়া ইসলামিয়া পটিয়ার প্রতিষ্ঠাতা কুতুবে জমান আল্লামা মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহির স্মরণে নামে এই মাদ্রাসার কিছু ছাত্র অলে এই সংগঠনর নামকরণ গইজ্জে। প্রায় সদস্য বেগ্গুন হয়তো মাদ্রাসার ছাত্র অথবা মাদ্রাসার শিক্ষক অথবা মসজিদর জিম্মাদার। 24 ঘন্টা যারা কোরআন হাদিস ফরাফরি গরের, দ্বীনি হামর মইধ্যে আছে, ইতারা আবার এক্সট্রা সংগঠিত অইয়েরে কোরবানর আগদি প্রত্যেক বছর দিন তারিখ ঠিক গরি, পোস্টার ব্যানার ছাপাই, মাইক আনি, হুজুর তানারে আনি, এলাকার মানুষ অলরে কিছু দ্বীনি হতাবার্তা ফুনার উদ্দেশ্য কি? গতানুগতিক হদুন মাইক মাতের, এইল্লা মাতের দে ন। ইন ওয়ারাসাতুল আম্বিয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে হইয়্যে, ওলামায়ে কেরাম অল শুধু আঁই নবীর ওয়ারিস দে ন। আল উলামাউ ওয়ারাসাতি, আলেম অল আঁই নবীর ওয়ারিস। রসুলে ন হঅ, রসুলে হইয়্যে দে ওয়ারাসাতুল আম্বিয়া, শুধু আঁই নবী ন, সমস্ত নবীর ওয়ারিস অইয়্যে দে উম্মতর ওলামায়ে কেরাম। সমস্ত নবীর ওয়ারিস। ইতারা নিজে ফরের, শিকের, দিলত এক্কান আইস্যে দে। এডে আইয়েরে বই ন ফুনক, হম আজ হম মাইকর মাধ্যমে অইলেও বছর এক্কান দিন কিছু সহি হতা যদি এলাকার মানুষ অলরে শ্রবণ গরাইত ফারি, ফুনাইত ফারি দে অয়, উগ্গুয়া মানুষও যদি আমল গরে দে অয়, সমস্ত ফোয়া অলর মেহনত বেগ্গিন আল্লাহ কবুল গরিবো। কিয়া? এলম যিয়ান আছে, ইয়ান বেশি দামি দৌলত। বিশ্ববিখ্যাত দার্শনিক, বিশ্ববিখ্যাত আল্লাহর ওলি, বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে কবিরর মধ্যে লেহেদ্দে, অর্থাৎ আল্লাহর হাছে সবচেয়ে দামি জিনিস অইয়্যে দে এলম। সবচেয়ে দামি জিনিস এলম। ইয়ান যদি আল্লাহর হাছে দামি ন অইতো, তইলে ফেরেশতা অলর উঅরদি আদমর ফজিলত্তান এলমর মাধ্যমে প্রকাশ ন গইত্যো। ওয়া আল্লামা আদামাল আসমা। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর। এলম যিয়ান আছে ইয়ান ঘরত বই থাই ন ফারে, ইয়া বউত মানুষর দত ন ফোঁছে দিল্লে মানুষ আছে না? আজি এক্কান কুরবানির মাহফিল অইবো দে ইয়ান ন জানে দে হনো মানুষ আছে না? নাই। আচ্ছা, যেদুক্কুনে জাইন্যে বেগ্গুন আইস্যে না, নাকি কিছু আইস্যে দে? কিয়া? আরগুন ন আইয়্যে কা? হদ্দে আঁরা ন উনিদ্দে না? এডে যাইয়েরে বই থাকা ফরিবো নাকি? ন উনিতাম এক্কান হতা, মাইক ন দিতো তইলে যাইতাম। ইয়া মাইক দিয়ে এডে ফুনিতো না। এলম হয় দে জিনিস ইয়ান নিজর ভিতর আইবল্লাই সফর গরা ফরে, বই থাইয়েরে ন ফারে। মুসা আলাইহিস সালাম আল্লাহর উগ্গুয়া জলিলুল কদর পয়গাম্বর, উলুল আজমি মিনার রুসুলর একজন। এদ্দিন এইল্লা ওয়াজ গরের মানুষ অলরে। মানুষ উগ্গুয়া সামনেদি থিয়াইয়েরে প্রশ্ন গরেদ্দে, আইয়ুন নাসি আ'লামু? এই মুসা নবী, সবচেয়ে বেশ জানইন্যা হন? মুসা আলাইহিস সালামে হদ্দে, আনা, আঁই এরে। জুয়াব্বা সহি, সঠিক জুয়াব দিয়ে। কিয়ল্লাই? আল্লায় যেই যুগর মইধ্যে যেই নবী রসুল ফাটায়, উন এই যুগর সবচেয়ে বড় আলেম অয়। এতল্লাই প্রশ্নকারীয়ে যে প্রশ্ন গরি গিয়ে, সবচেয়ে বেশি জানইন্যা হন, বড় আলেম হন। ইয়ত যে মুসা আলাইহিস সালাম সবচেয়ে বড় আলেম, ইয়ানত সন্দেহ আছে না? ইতারা আঁর হতা ন বুঝের ফান লাগে। ইন প্রাসঙ্গিক হতা ইয়ের দে। আঁই আইস্যি দে মূলত এডে দোয়া মাহফিল উগ্গুয়া, কি দোয়া? আলোচনা সভা শেষ অই গিয়ে। ওই দোয়া মাহফিল ইবার সমাপ্তি ঘটাইবল্লাই। বেশিক্ষণ সময় ন লইয়ুম, আধা ঘন্টা। ও হন না। মুসা আলাইহিস সালামে যে জুয়াব্বা দিয়ে, আঁই বড় আলেম, জুয়াব্বা সঠিক অইয়্যে নে ন অয়? সঠিক অইয়্যে। কিন্তু আল্লাহত্তুন এক্কা গরি ন গম লাইগ্যে। আল্লাহত্তু এক্কা অপছন্দ অইয়্যে। কি ইয়ত মইধ্যে যদি এন হইতো, আল্লাহু আ'লাম। মুসা আলাইহিস সালাম যদি এন হইতো, সবচেয়ে বেশ জানইন্যা আল্লাহ, আল্লাহ বেশি খুশি অইতো। ইয়ান ন হইয়েরে যে আনা হইয়্যে, আনা মানে কি? আঁই শব্দ ইবা আল্লায় বরদাস্ত ন গরে দে। কিয়া? শতান এবাদত হম গরি না? হাশিয়াতুল জমাল উগ্গুয়া কিতাব আছে। ইবার মইধ্যে লেহেদ্দে, হদ্দে, ওয়া কানা ইবলিস ইয়াবুদুল্লাহা তারাতান ফিল আরদি ওয়া তারাতান ফিস সামা ওয়া তারাতান ফিল জান্নাহ ফাদাখালাহুল উজুব। ইবলিসে এবাদত হতন জমিনত গরে, হতন আসমানত গরে, হতন বেহেশতত গরে, এদিক্কিনে এবাদত গইত্যে গইত্যে ইতার ভিতর উজুব আগিয়ে, উজুব মানে আঁই, উজুব মানে কি? আঁই। এই আঁই রুগী ইয়ানে যিবারে ফাইয়্যে, ইবা যে লাইনত অইবো, দুনিয়ার লাইনে ফাইলে ইবারে ধ্বংস গরি দিবো, আখেরাতর লাইনে তো ধ্বংস আছে দে আছে। আঁই ইবা বড় হারাফ জিনিস। তাইলে জোয়াব ইবা আল্লাহর হাছে অপছন্দ অইয়্যে। মুসা আলাইহিস সালামর হাছে আল্লাহ হদ্দে, "ও মুসা, তইলে তুঁই সবচেয়ে বড় আলেম। ঠিক আছে, তুঁয়াত্তুন বড় উগ্গুয়া বড় আলেম আছে এক জাগাত, তুঁই যাইয়েরে ইবার লাই দেহা গরি, ইবাত্তু কিছু শিকি আইয়ো গই, তোঁয়াত্তুনও কিছু শিকিবার বাকি আছে। সুবহানাল্লাহ। মুসা আলাইহিস সালামরে যেত্তে আল্লায় অর্ডার দিয়ে, হদ্দে আল্লাহ, ইবারে আঁই হডে গেলে লগ ফাইয়ুম? হদ্দে রুম অদ্দে ফারস্যর দুইয়ান সমুদ্রর মাথা এক্কান দি অইয়ে, ইয়ানরে মাজমাউল বাহরাইন হয়। দুই সমুদ্রর মাথা এক্কান দি অইয়ে দে, মিল্লে দে। হদ্দে উগ্গা মাছ বুনিয়েরে লইবে, মাছ ইবা যাইয়েরে যে জাগাত মইধ্যে জিয়াঁতা অই যাইবো, বুইন্যা মাছ। জিয়াঁতা অইয়েরে সাগরর যিন্দি যাইবো, ইন্দি উগ্গা রাস্তা অই যাইবো, রাস্তা ইবা বাই গেলে তুঁই আঁর বন্দা ইবারে লগ ফাইবা, ইবাত্তু যাইয়েরে তুঁই কিছু শিকি আইয়ো গই, তুঁই বেশ জানো বুলি হইয়ো দে, আরো কিছু জানি আইয়ো গই। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ নিজরে বেশি জানইন্যা ন কুয়ালাইয়ো। কোরআন শরীফর ফইলা সূরা কি? বাকারা। সূরা ফাতিহা অইয়ে দে ফুরা কোরআন শরীফর সূচি, উনওয়ান, মাজামিন, হেডলাইন। প্রথম সূরা বাকারা, শেষ সূরা নাস। বাকারা মানি? হনো? আইজো কিনি ন ফারো হন? বাকারা মানি গরু। নাস মানি কিরে ও? কোরআনর ফইলাদি গরু, শেষদি মানুষ, ঘটনা কি? আল্লাহ হদ্দে নিজরে বেশি জানইন্যা ন কুয়ালাইন্নি, গরুর নান নিজরে অজ্ঞ মনে গরি, সূরা বাকারা দি কোরআনত ঢুক গই, কোরআন ইবা ফর, ইবা মতো আমল গর, এব্বে শেষ সূরা অইয়ে দে নাস, নিজরে মানুষ বানাইয়েরে বাইর গর। কোরআন ছাড়া মানুষ অইত ফাইত্তি নয়, উগ্গা জন্তু অবি দে, হাইওয়ান অবি দে। আল্লাহ ইয়ান বুঝার। মুসা আলাইহিস সালাতু ওয়াস সালাম নিজর খাদেম ইউশা ইবনে নুন ইবারে সহ লই, মাছ উগ্গা বুনি লই, তইলাত গরি, উস্তাদ শাগরিদ দুনোজন আঁডা দিয়ে যারগই। যাইতে যাইতে ওই সমুদ্রর ইয়ত যাইতে গেইয়ে, মুসা আলাইহিস সালামে দাঁত আর আনলা, আঁই এক্কা ঘুম যাই। এহন মুসা আলাইহিস সালাম শুইয়ে, খাদেমে ঘুম ন যাইতে চার। বেড়াত দেরি। উমর আতিক্কিতে এডে সাগরর ফানি দিয়েরে এনগরি উজু বানাইতে মুখ ধুয়ো ধুয়ো। এডে ফানির ছিটকা হদিন ও গিয়াত ফরি অইবো। তইলাত, তইলাত। এডে যেত্তে ফানি বাইজ্জে, এডে বলে তইলার ভিতর ফরফর, ফরফর গরের। বুইন্যা মাছ ইবা ও। ইতে বলে ডরাই গিয়ে, ও মারে, ই লড়ের কা? এনগরি চার দে বলে, এনগরি আলগাইয়ে মাত্তর ইবা ফরফরাই বাইর অইয়েরে, ওই দুই সমুদ্রর মাঝখানে যিয়ত মিল্লে ইন্দি বলে গেইয়ে। আচ্ছা, এত্তর এক্কান ঘটনা, ইয়ান ফরাই যাগই দে ঘটনা না, কিন্তু শতানে ইতারে ফরাই ফেলাইয়ে। وما أنسانيه إلا الشيطان أن أذكره। ইতা তো আর মনত নাই। যারগই মুসা আলাইহিস সালাম বলে ইয়ার ফর অইতে যেদ্দুর গেইয়ে, যাইতে বেশি হষ্ট অইয়ে। কিয়ল্লাই? আসল টার্গেট অতিক্রম গরি যারগই দে। হদ্দুর যাইয়েরে হদ্দে, آتنا غداءنا لقد لقينا من سفرنا هذا نصبا، أي تعبا। হদ্দে ওয়া, এই খাদেম কে? মাছ উগ্গা আনিলে দিবা হো, ভুক লাইগ্যে, ওডা খাইবা অইলেও খাই। ও মারে হুজুর, ঘটনা এক্কান তো ফেঁস অইয়ে, কেন? হদ্দে ইয়ত মইধ্যে অনে ঘুম গেইয়ন দে, ইয়ত আঁই আতিক্কে উজু বানাইতে, এডে ফানি হদিন যেত্তে তইলাত বাইজ্জে, এডে ভিতরে ফরফর ফরফর গরি মাছ ইবা জিয়াঁতা অইয়েরে সাগরর ইন্দি গেইয়ে। আরো আশ্চর্য হতা অইয়ে দে, মাছ ইবা যিন্দি যিন্দি গেইয়ে, ইন্দি ইন্দি রাস্তা অই গেইয়ে। বাঁদর, তুই আঁরে ন হইলি দে তোর হতা? হদ্দে ফরাই গেইয়ে দে। وما أنسانيه إلا الشيطان أن أذكره। শতানে আঁরে ভুলাই দিয়ে দে। আচ্ছা, এহন মুসা আলাইহিস সালামে হদ্দে চলো, এক্কা আবার যাইগই। আবার যাইয়েরে ওই সুরুং ইবা বাই গেইয়ে। فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما। এই দুনুজনে আল্লার এক বন্দা লগ ফাইয়ে, ইবার নাম অইয়ে দে খজির। বিফাতহিল খা ওয়া বিকাসরিদ দাদ, খাজির। কিয়া কিয়া হদ্দে ইবার আসল নাম অইয়্যে দে বলিয়া। বলিয়া বিন মলকান, বলিয়া বিন মলকান। এনে খিজির হয়, বেগ্গুনে খিজির আলাইহিস সালাম হয়। খিজির শব্দর অর্থ অইয়্যে দে তরুতাজা। তই ইবার নাম খিজির কে হয়? হয় দে ইবা যদি হনো এক্কান ময়দানত, যে ময়দানর মইধ্যে নামাজ ফইত্তো, ইয়ানর চতুর্পাশে এক হাজার সবুজ অই যাইতো। এতাল্লাই ইবারে কি হয়? খিজির হয়। যাই হোক, ইয়ত গেইয়্যে। যাইয়েরে মুসা আলাইহিস সালাতু ওয়াস সালাম ইবার লাই হতা হর, সালাম কালাম গরিয়ে। হদ্দে, আঁই মুসা। হদ্দে, মুসা, বনি ইসরাইলর নবী মুসা? হদ্দে, তে তুঁই এডে কিয়ল্লাই আইস্যো? হদ্দে, আঁরে আল্লায় ফাঠাইয়্যে দে অনত্তু কিছু শিকিবার লাই। হয়, তুঁই আঁত্তু শিকিত ফারিবা না? তোঁয়ার হাঁছে আছে দে এলম ইন এক প্রকারর এলম, আঁর হাঁছে আছে they in আরেক প্রকারর এলম। তুঁই আঁরগিন শিকিত ফারিবা না? এই হতাবার্তারা চলের দে ঠাইম ইবার মইধ্যে আতিক্কে বলে দেহের দে সমুদ্রত্তুন উগ্গুয়া ফাইকে ফুঁক দিয়েরে ফানি হার। এনগরি। আচ্ছা, এক্কান সমুদ্রত্তুন উগ্গুয়া ফাইকর ঠুঁডর মইধ্যে ফানি হদ্দুর বাজিবো? সামাইন্য ফানি। ইয়াত্তু সামাইন্য আর আছে না? উজু গরিত ফারিবো না ইন্দি? উজু অঁউলত লইত ফারিবো না, লইতে লইতে ফুয়াই যাইবো। এই সামাইন্য ফানি যিন আছে। তো মুসা আলাইহিস সালামরে বলে খিজির আলাইহিস সালামে হদ্দে, ইবা কি দেইক্যো না? হদ্দে, দেইক্যি দে। কি? হদ্দে, ঠুঁট দিয়েরে ফাইকে ফানি হাদ্দে। হদ্দে, ইবার ঠুঁডর মইধ্যে ফানি হদ্দুর বাইজ্জে? হদ্দে, অল্প অল্প গরি। অ, তোঁয়াত্তু যা এলম আছে, আঁত্তু যা এলম আছে, আগে যেদিক্কিন এলম আছিল, সামনে যেদুক্কুন এলম অলা আইবো, তামাম পৃথিবীর সমস্ত এলম বেগ্গিন অইয়্যে দে, ওই ফাইকর ঠুঁডত বাইজ্জে দে ফানি ইন্নি, আল্লার এলম অইয়্যে দে সমুদ্র। এতাল্লাই মুসা আলাইহিস সালাতু ওয়াস সালামে খিজির আলাইহিস সালামরে হদ্দে, আঁই ইনশাআল্লাহ চেষ্টা গরি গিয়ুম। হদ্দে কেন সুন্দর গরি চঅন। হাল আত্তাবিউকা আলা আন তুআল্লিমানি মিম্মা উল্লিমতা রুশদা। ইমামে রাজি রহমতুল্লাহি আলাইহি হদ্দে মুসা আলাইহিস সালাতু ওয়াস সালাম খিজির আলাইহিস সালামত্তুন প্রশ্ন গরিবল্লাই যেই পদ্ধতি অবলম্বন গরিয়ে, রাআ আনওয়াআন কাসীরাতান মিনাল আদব ইনদামা আরাদা আন ইয়াতাআল্লামা মিনাল খাজির। ইমামে রাজি রহমতুল্লাহ আলাইহি হদ্দে, মুসা আলাইহিস সালামর মতো একজন জলিলুল কদর পয়গম্বর খিজির আলাইহিস সালাতু ওয়াস সালামর হাঁছে যাই কেন সুন্দর গরি হর, ফইলার দিন প্রশ্ন গরের, হাল আত্তাবিউকা, আঁরে অনে তাবে বানাইবেন নে, অনে মতবু, আঁই তাবে। আবার ইয়ান এনে নয়, আগদি এজাজত লর, ফারিবেন নে? অনেক কিছু, প্রায় 12-14 আন আদবর হতা এডে আইন্যে। ইন অইয়্যে দে ভিন্ন মসলা, ইন অইয়্যে দে মাদ্রাসার সোমবার গিয়া বয়ান। হদ্দে ওয়া, তুঁই আঁর ফোঁয়ারে ধৈর্য ধরিত ফারিবা না? অ, ফারিবো। হদ্দে আঁর ফোঁয়ারে গেইত যাইতে চাইলে এক্কান শর্ত আছে। হদ্দে কি শর্ত? শর্ত অইয়্যে দে, তুঁই আঁত্তু শিকতে আইস্যো তো, আঁই হনো এক্কান হাম গইল্লে তুঁই এডে উল্টা প্রশ্ন ন গরিবা। চাই থাইবা দে শুধু। ফারিবা না? হদ্দে ইনশাআল্লাহ। ফানতালাকা, দুনোজন গেইয়্যে। হাত্তা ইযা রাকিবা ফিস সাফিনাতি খারাকাহা। ক্বালা আখারাকতাহা লিতুগরিকা আহলাহা লাকাদ জিইতা শাইআন ইমরা। ফইলা হাম গরি গিয়ে দে খিজির আলাইহিস সালামে যাইতে যাইতে এক্কান নৌকা, এক্কান হাল ফারা ফরেদ্দে নৌকা ফাইয়্যে। দুনোজনরে তুলি লইয়্যে। বেচারা অলত্তু বাঁরো ন অলে মৌলভী সাব দে। এহন খিজির আলাইহিস সালামে কেন গরি নৌকাত্তুন লামিবার সতি লাডি উয়া দিয়েরে গুতা দি নৌকান ফুল গরি দিয়্যে। দেহন নি, এক তো টিঁয়া ন লয়, টিঁয়া ন দে। আর ইবা উপহার গরি গিয়ে, ইবা কেন গরি লাডি দিয়েরে নৌকান ফুল গরি দিয়্যে। মুসা আলাইহিস সালামরে ন মাতিতো হইল দে, ইবা আর বরদাস্ত গরি ন ফারে। ইন কি শিকার দে আঁরে? ইন কি? হ কেন? তুমি নৌকা ফুল গরি দিয়ো। ফানি ঢুকিয়েরে ডুবি বেগ্গুন মরি ন যাইবো নি, কেন গইল্লা দে? কিরে ওয়া? তুই না আঁত্তু হনো কিছু প্রশ্ন ন গরিবার হতা? প্রশ্ন কা গইল্লে? আচ্ছা, আচ্ছা। ওই, সাম্মান ন গরিবো। ন মাইত্যো। চলো। আঁই যেদিন হাম গরিগিয়ুম শুধু চাই থাইবা দে। ইন কিয়ল্লাই গরিগি, বেগ্গিন শেষ অইলে আঁই তোঁয়ারে বুঝাই দিয়ুম। আঁই যেতন বুঝাই ন দি, এতন তুই সুয়াল ন গরিগিয়ো, ন মাইত্যো। মুসা আলাইহিস সালাম হদ্দে, আচ্ছা, ভুল অইয়্যে দে, সাম্মান ন অইবো, আর একবার সুযোগ দঅ না। যারগই। فانطلقا حتى إذا لقيا غلاما فقتله. যাইতে যাইতে হদ্দুর গেইয়ে দেহেদ্দে এক্কান জাগার মইধ্যে হদুন ফোয়াছা খেলা হার। খিজির আলাইহিস সালামত্তু ফোয়া উগ্গা ডাইরে, "এই হুতুন নিক্কা?" এনে ফেজত্তুন ছুরি নেলাই ফোয়া ইবার গর্দানা হাডি দিয়ে। ও ভাই, মুসা আলাইহিস সালাম আর বরদাস্ত গরি ন ফারি, ইবা তো শরীয়তর পয়গাম্বর। أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا. ইন কেন গইল্লা দে? ইন কি শিখাই দে আঁরে? উগ্গা গুরা ফোয়া মারি ফেলাইলা দে। ইবা কি দোষ গইজ্জে দে? قال ألم أقل لك إنك لن تستطيع معي صبرا. মুসা, আঁই তোঁয়ারে হইলাম দে শুরু দি, তুঁই আঁত্তু শিকি ন ফারিবা। তুঁই বরদাস্ত গরি ন ফারিবা দে, তোঁয়ার এলমে তোঁয়ারে ইন বরদাস্ত গইত্তো ন দেদ্দে। এলমর হদিন কি আছে? আলাদা আসর আছে। ইয়া যারা হক্কানি শরীয়তর হক্কানি আলেম আছে, ইতারার এলমে ইতারারে বেদাত বরদাস্ত গইত্তো ন দে, শিরিক বরদাস্ত গইত্তো ন দে, রুসুমাত বরদাস্ত গইত্তো ন দে। আর নইলে এত গালাগালি, এত ওয়াবি ডাহাডাহি, এদিক্কিনর ফরেও আলেম অলে হক হতা হই যার গই দে। ইবা হানর বাইরে গরি কিয়া? ইবার এলমে ইবারে হইতো হদ্দে, বরদাস্ত ন গরেদ্দে ইনরে। মুসা আলাইহিস সালাতু ওয়াস সালামরে ফইলা হইয়্যে দে ألم أقل, ইয়া হদ্দে أقل لك। ইবা দ্বিতীয় সংকেত। তুঁই দুইবার প্রশ্ন গরি গিয়ো দে। তো মুসা আলাইহিস সালাম ঠার ফাইয়্যে, ইবার ফর আঁই এনো টিকি থাইতাম ন, সুযোগ আর উগ্গা লইয়্যে না। তো হদ্দে ঠিক আছে। আঁই যদি ভবিষ্যতে তোঁয়াত্তুন আবার এইল্লা প্রশ্ন গরি, তুঁই আঁরে আর ফোঁয়ারে ন রাইক্কো, আঁরে বিদায় গরি দিয়ো, আঁই যাইয়ুম। শুধু আরেক্কান বার, ইবা অইয়্যে দে লাস্ট সই, তিনবার সুযোগ দিবা নে? হদ্দে এবারে যদি প্রশ্ন গইল্লে, দুঁরাই দিয়ো। হ্যাঁ, ঠিক আছে, যাইয়ুম, যাইয়ুম। যার গই। যাইতে যাইতে এক্কান গেরামত গেইয়্যে, এই গেরামর মানুষ উনত্তুন বলে এনগরি এত্তিরাশ ফানি তুয়াইয়্যে দে, উগ্গা মাইনষে এত্তিরাশ ফানি ন দে। হনো প্রকারর মেহমানদারি ন গরে। আবার আঁই যাইবার সমত দেহেদ্দে এক জাগার মইধ্যে উগ্গা ডেবাল, ইবা এব্বেরে ঝুকি গিয়ে, এহন মানি ফরি যাইবো গই। খিজির আলাইহিস সালামে কেন গরি লাডি দিয়েরে ডেবাল ইবা এনগরি তুলি দিয়ে। তহন মুসা আলাইহিস সালামে হদ্দে, "ও ইয়ান কেন গইল্লা দে? ও কেন গরি দে? এই এলাকার মানুষ উনে আঁরারে এত্তিরাশ ফানি ন দে। এত্তর উগ্গা ডেবাল, ইবা যে ফরি যার গই, ইবা অনে তুলি দিলান, لاتخذت عليه أجرا। চাইলে তো বিনিময় গ্রহণ গরি, ও তোঁয়ারার ডেবাল ইবা আঁই তুলি দিয়ুম। ইবার ডেবাল আঁই তুলি দিয়ুম, কিন্তু ইবার বিনিময়ে আঁরারে এক্কা ফানি টানি হাবা ফরিবো। এন হইয়েরে তো এক্কা ফানি টানি ফাইতাম। এনে মফত কিয়ল্লা গরি দিলে?" খিজির আলাইহিস সালামে হদ্দে, "هذا فراق بيني وبينك। ন অইবো। তুঁই ফাইত্যা ন।" তো হদ্দে, "আচ্ছা, ন ফারিগিয়ুম ঠিক আছে, ইন এক্কা আঁরে বাঁই দিয়ো।" হইলে নৌকা ফুল গরি দি, ইয়ান গুরা গরি হইয়্যে। আর নৌকা কুরআন শরীফত হইয়্যে দে, ইনরে হজন হমিক্কা হাডাই ফেলার হন অইয়্যে। ফইলা কি ফুল গরি দিয়ে? নৌকা ফুল গরি দিয়ে। হদ্দে ইয়ান কিয়ল্লা গরি? গুরা ফোয়া ইবারে মাইল্লে, ইতারারে এক্কা উজরত ছাড়া, বিনিময় ছাড়া উফহার গইল্লে। তো এবার খিজির আলাইহিস সালাম এক্কান এক্কান হর। হদ্দে ও, أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا. হদ্দে আঁই যেই নৌকাত গরি সাগর হাল ফারাইয়্যি, হদ্দে এই নৌকা ইয়ান অইয়্যে দে হদুন মিসকিন এতিম অলর নৌকা। এই নৌকা ইয়ানর আয় যুন আছে, উন দিয়েরে কিছু এতিম অলর হরচ বিরচ চলে দে। এহন এই নৌকা ইয়ান সামনে যেই ঘাঁডত যাইবো, ইন্দি উগ্গা বাদশা আছে। বাদশা ইবার নাম বলে জলন্দি বিন করকর। কেন নাম দে হন? আচ্ছা, যাই হোক, যে নাম অইবো। এই বাদশা ইবার হাম বলে নতুন মিক্কা যদি এইল্লা ভালা এক্কান নৌকা ফাইলে, ইয়ান ইবা হারিয়েরে লই ফেলাইতো গসব গরি। হদ্দে ইয়া যেহেতু ফুল গরি দিয়ে, হম আজ হম ও বাদশা ইবা এতিমর নৌকা ন লইবো, এতল্লা গরি দিয়ে। ও, তইলে এ হতা। তইলে وأما الغلام, গুরা ফোয়া মারি ফেলাইয়্যে দে। হদ্দে فكان أبواه مؤمنين। ফোয়া ইবার মা বাফ আছিল দে বেশি নেককার। এহন ফোয়া ইবার আল্লাহ আঁরে এক্কান এলম দান গরি দে, আঁই ما كان ما يكون ইন সম্পর্কে আল্লাহ প্রদত্ত ওহির মাইধ্যমে আঁই জানি, আল্লাহ আঁরে এলকা গরি দে আঁই জানি। এই হিসাবে এই ফোয়া ইবা বড় অইলে নাফরমান অইবো, কাফের অইবো, মা বাফর বদনাম গরিবো, এতল্লা ফোয়া ইবারে মারি ফেলাইয়্যি। ফোয়া ইবার বদলার মইধ্যে আল্লায় ওই মা বাফ উনরে উগ্গুয়া মাইয়াফোয়া দান গরি গিয়ে, এই মাইয়াফোয়া ইবারত্তুন সন্তান অইয়্যে দে, সন্তান উনত্তুন আল্লায় নবী ফইয্যন্ত বানাইয়্যে। তইলে এইল্লা নাকি হদ্দে? হদ্দে ওয়া আম্মাল জিদার, হদ্দে ফাকানা লিগুলামাইনি ইয়াতিমাইনি ফিল মাদিনা। দেবাল যিবা তুলি দিয়্যি, দেবাল ইবা যেঁত্তে গরি ঝুকি গিয়্যই, ইবার তলে হদিন স্বর্ণ অলংকার আছে। ইন অইয়্যে দে এই দুয়া গোলামর, দুয়া এতিম ফোয়ার। বাফে মারা যাইবার সতি ফোয়া দুনুয়া ছোড দে, এলাকার মানুষ অলর উঅর এতেবার গরিত ন ফারের, ইতারার উঅর বিশ্বাস গরিত ন ফারের দে, ফোয়া উনরে শিখাই দিয়ে দে, তরা ডঁর অইলে এই দেবাল ইবার নিচত্তুন আঁই তরাল্লা সম্পদ হদিন রাখি দিম লইস। এহন ফোয়া উন আইজো ছোড, আতিক্কে যদি দেবাল ইবা এদ্দুরর মইধ্যে ফরি যাগই, ভিতরর স্বর্ণ অলংকার ইন যদি প্রকাশ ফাই যাগই দে অয়, তইলে এলাকার মানুষজন বেগ্গুন গুরা ফোয়া উনরে থাবা চুয়ার মারিয়েরে লই ফেলাইবো। এতল্লাই উজরত ছাড়া, বিনিময় ছাড়া, আঁই ইতারারে দেবাল ইবা তুলি দিই। ইন যেত্তে বেগ্গিন হইয়্যে, তহন মুসা আলাইহিস সালামে হদ্দে অয়, ستاروں کے آگے جہاں اور بھی ہے। এক একজনর এলম অইয়্যে দে এক এক ডইল্লা। মুসা আলাইহিস সালামর এলম যিন আছে, ইন খিজির আলাইহিস সালামত্তু নাই। খিজির আলাইহিস সালামর এলম ইন মুসা আলাইহিস সালামত্তু নাই। ইয়ত্তুন এক হতাও বুঝা যাদ্দে, যিবা নবী অইবো, ইবাত্তুন একবারে সমস্ত কিছু বেগ্গিন জানা থাকা ফরিবো, ইয়ানর প্রয়োজন নাই। যেমন দুনিয়াবি ক্ষেত্রে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "أنتم أعلم بأمور دنياكم।" দুনিয়ার লাইনে যাই, তুঁয়ারা হদ্দে আঁত্তুন বারা বেশ জানো। ইয়ে খুদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে হদ্দে। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামে যে আনা হইয়েরে উগ্গুয়া জোয়াব দিয়ে, মানে আঁই বড় আলেম, ইয়ান আল্লাহত্তুন কি লাইগ্যে? অপছন্দ লাইগ্যে, এতল্লা এলম শিকিবল্লাই মুসা আলাইহিস সালামত্তুন সফর গরা ফরিবো। যেডে জলিলুল কদর এত বড় একজন পয়গাম্বর, এলম শিকিবল্লাই যদি সফর গরা ফরে দে অয়, ঘরবাড়ি ছাড়া ফরে দে অয়, আঁই এডে বই বই মোবাইলত শিকিত ফারিম নাকি? এক্কানদি বই বই শিকিত ফারিম নাকি? এতল্লাই এলম যিয়ান আছে ইয়ান ফাইবল্লাই, ইয়ান শিকিবল্লাই বুলিয়েরে সফর গরা ফরে। তই হদ্দে মুসা আলাইহিস সালাতু ওয়াস সালামল্লাই, খিজির আলাইহিস সালামল্লাই এই তিন্নান ঘটনা কে অইলো? হদ্দে তিন্নান ঘটনাত্তুন মুসা আলাইহিস সালামরে তিন্নান ঘটনার মিক্কে ইশারা গরি গিয়ে। যেমন, হদ্দে মুসা, তুঁই যে নৌকা ফুল গরি দিয়ে দে, ফানি ঢুকি যাইবো দে ইয়ানল্লা ডরাইলা, ছোডবেলার মইধ্যে তুঁয়ার মায় তুঁয়ারে উগ্গুয়া গাছর বক্স বানাইয়েরে ফেরাউনর লস্করত্তুন বাঁচাইবল্লাই বুলিয়েরে সাগরত বাই দিল দে, ইন্দি ফানি ঢুকিল নে? না, হনে ন ঢুকাই দে, আল্লায়। ইয়ো যে আল্লায় তুঁয়ারে ছোডবেলার মইধ্যে গাছর বক্সর ভিতর ফানি ন ঢুকায়, এই আল্লায় এই নৌকা ইয়ানত ফানি ন ঢুকাইবো দে এরি। আবার মারি ফেলাইয়্যে দে ফোয়া উগ্গুয়া, তো মুসা আলাইহিস সালাম কিবতি মানুষ উগ্গুয়া মারি ফেলাইল দে বাজারত। বেশি কিছু ন গরে, শুধু চোয়ার মারি গিয়ে মরি গিয়ে। فوكزه موسى فقضى عليه। মুসা আলাইহিস সালাম উগ্গুয়া চোয়ার মারি গিয়ে মরি গিয়ে। হদ্দে ইবারে যে মারি ফেলাইয়্যে, তুঁয়াত্তু হারাফ লাইগ্যে, তো তুঁইও ফেরাউনর গুষ্টির মানুষ উগ্গুয়া, তুঁয়ার বনি ইসরাইলর মানুষল্লা হইজ্জা দিয়েরে বাজারর মইধ্যে তুঁইও চোয়ার মারি মারি ফেলাইলা দে। ও, তইলে ইন শিখার দে নাকি আঁরে? হদ্দে ইন শিখার দে। 3 নম্বর, হদ্দে উজরত ছাড়া, বিনিময় ছাড়া হাম তুঁই ন গরো, হদ্দে হঁত্তে গরিবি? মুসা আলাইহিস সালামর বংশর মানুষ ইবা মারি, মুসা আলাইহিস সালাম যাইর গই গাছর ফাতা হাই। যাইতে যাইতে মদিয়ন শহরর হাছাহাছি গিয়ে। এডে যাইয়েরে দেহের দে কুয়া উগ্গুয়াত্তুন মানুষ অলে ফানি তুলে। মাইয়াফোয়া দুয়া এক কিনারে যাই থিয়াই দেক্কে। ইতারা ফানি তুলের দে ফোয়া অলে, মরত ফোয়া অলে ফানি তুলের দে ইক্কা ন আইয়ের। উন ইজ্জইত্তা মাইয়াফোয়া। উনরে বাদ দি থিয়াই দেক্কে। ফোয়া উনে কেন গরে ফানি টানি হাবাইয়েরে, এডে ফানির কুয়ার মইধ্যে যিয়ান ঢাকনা আছে, ইয়ান আনিয়েরে আবার জাফাই দি যাগই, যাতে মাইয়াফোয়া উনে ফানি হাবাই ন ফারে। কেন অসৎ দেক্কে? তো মুসা আলাইহিস সালাম দূরত্তুন যাইতে ইয়ান খিয়াল গরি ইতারার এডে যাইয়েরে হদ্দে, তুঁয়ারা এডে কা থিয়াই দেক্কো? হদ্দে আঁরার বাফ অইয়্যে দে বুড়া, এবং আঁরার বাফ অইয়্যে দে নবী। আঁরার বাফর নাম অইয়্যে দে শুয়াইব। শুয়াইব আলাইহিস সালাম ইবা উগ্গুয়া আল্লাহর বড় পয়গাম্বর। আল্লায় দুনিয়ার মানুষ অল ব্যবসা বাণিজ্য কেনগরি গরিবো? ওয়া, উগ্গুয়া মুচকি হাঁসি অইলে দঅ না সাতকাইন্নালা মানুষ। মাইনষে আঁরারে হয় দে, তোঁয়ারা সাতকাইন্নাল্লা হত বেশি ব্যবসায়ী, আঁই হইদ্দে তো শুকরিয়া গরনর হতা উয়া। কেন? ব্যবসা ইয়ান এন এক্কান এবাদত দে ইয়ান শিখাইবল্লা মুস্তকিল নবী ফাটাইয়ে দে আল্লাহ। শুয়াইব আলাইহিস সালাতু ওয়াস সালাম, ইবা উগ্গুয়া পয়গম্বর। তো মাইয়াফুয়ানে হদ্দে, أبونا شيخ كبير। আঁরার বাফ অইয়ে দে বেশি বয়স্ক বুড়া অই গিয়ে, ইবা নবী। তো আঁরা অইলাম দে ফানিল্লা বুলি এডে আইস্যি নি। এহন এই ফুয়াউনে ফত্তিন ফানি হাবাইয়েরে ডাক নান, হদ্দে জাফাই দি যাগই, আঁরা ফানি হাবাই ন ফারি। বেশি হষ্ট, হতন ঠেলি, হতন বইয়্যি আঁরা দুয়া মাইয়াফুয়া। বউতক্ষণ অইবো আঁরাত্তু এত্তু যাইতে। মুসা আলাইহিস সালামে কেন গরিয়ে, হদ্দে তোঁয়ারা ইয়ত থিয়ো, আঁই চাই। গফগফাই আইয়েরে, এনে এদ্দুর, ডাংনার মুখিয়ান ধরি, এব্বে জুরে মালা মারি। ইতারা মাইয়াফুয়া দুনুয়া, ইয়ান খিয়াল গরি। শক্তি আছে ইবাত, বল আছে। 18 জনে আলগাই ন ফারে দে ইয়ান ইবা একজন আলগাইয়েরে কি মালা মারি গিয়ে দে। شيء عجيب। ইতারারে হদ্দে তোঁয়ারা ফানি হাবো যও। ফানি হাবাইয়েরে এব্বে শঅরে শঅরে গিয়ে। বাফে হদ্দে কিরে অতু? আজিয়া এত শঅরে কা আইলি? হদ্দে আজিয়া ঘটনা কেন অইয়ে? হয় কেন? হদ্দে অইন্য দিন ফোয়ালে ফানি হাবাইয়েরে ওই কুয়ার মুখত মইধ্যে ফাত্তর যিয়ান রাই দে, আঁরাত্তু ইয়ান ঠেলতে ঠেলতে দেরি অই যাইতো। হতন জিরাইতাম, হতন ঠেলিতাম, এনে দেরি অইতো। আজিয়া উগ্গুয়া ফোয়ালক ফাইয়্যি দে, উগ্গুয়া যুবক ফোয়ালক ফাইয়্যি দে, ইবা এক আতে ধরিয়েরে উঅর মিক্কা মালা মারি গিয়ে দে, হদ্দে ডাংনা ইয়ান এইল্লা ভারি জিনিস ইয়ান। তই হদ্দে মালা মারনর ফরে আঁরা ফানি হাবাইয়েরে আই গিয়ি। তহন বাফে হদ্দে, ইবারে এক্কা ডাই লইয়ো। তোঁয়ারার ভিতরে একজন যাইয়েরে ইবারে এক্কা ডাইক্কি বুলি হইয়ো। তো মাইয়াফুয়া অলে ফরামর্শ দেদ্দে। হদ্দে আব্বু, ইবারে হদ্দে আঁরো ছঅল টঅল চরাই ফেলাই এক্কুবারে এইল্লা রাই ফেলাইলে ভালা ন অইতো? কিয়া? হদ্দে ইবাত্তু শক্তিও আছে। হদ্দে আগে দে আঁই ডাহির, চাই না, ইবাত্তু তাহা ন ফরিবো না, আঁই ডাইক্কি বুলি হইয়ো। মুসা আলাইহিস সালামরে ডাইতে আইস্যে মাইয়াফুয়া উগ্গুয়া। মুসা আলাইহিস সালাম হদ্দে, অনরে আঁর আব্বু ডাহের। কিয়ল্লা? কিয়ল্লা নসিব খুইল্লে মনে গর কি। এডে ফাতা হাই হাই হদিন থাবি? এক্কান সুযোগ ফদ্দে ইয়ান শুকরিয়া গর, কিয়ল্লা ফুছার কিয়ল্লা? হদ্দে যাবি দে। হদ্দে না, না, এইল্লা ন যাইয়ুম আঁই। হদ্দে না, আঁর আব্বা অনরে কিয়ল্লা ডাইক্কে দে। হদ্দে তইলে চলো। মুসা আলাইহিস সালাম চিন্তা গরেদ্দে, এডে গাছর ফাতা হাই হাই হদিন থাইক্কুম, এক্কান ঘর ফাইলে তো ভালা। যারগই। ইয়ে ডাইরেক্ট উঅরে লই যারগই দে আল্লায়। হ্যাঁ, যাইবার সময় কেনগরি যার? আল্লাহ। শিক্ষণীয় বিষয় ইয়ান। কি? মুসা আলাইহিস সালাম, মাইয়াফুয়া ইবা মুসা আলাইহিস সালামরে হদ্দে, আঁই আগে আগে যাইর, অনে আঁর ফিছে ফিছে আইয়ো। মুসা আলাইহিস সালাম হদ্দে, নো, ইম্পসিবল, প্রশ্নই উঠে না। ও কিয়া? কেন দে? তুঁই উগ্গুয়া জোয়ান মাইয়াফুয়া, তুঁই আঁর সামনে সামনে আঁডিবা, আঁই তোঁয়ার ফিছে ফিছে আঁইট্টুম, বাতাসে তোঁয়ার হঅর শরীরল্লা বাজাই ফেলাইবো, লাগাই ফেলাইবো। আঁই উগ্গুয়া জোয়ান ফুয়া, মরত ফুয়া, আঁর নজর তোঁয়ার শরীরর অঙ্গর মইধ্যে যাইবো, ইয়ান তো আঁই বরদাস্ত গরিত ফাইত্তাম ন, আঁই এইল্লা ন যাইয়ুম। তো তুঁই আগে গেলে তুঁই চিনিবা না? হদ্দে আঁই চিন্নাম, এক্কান পদ্ধতি কৌশল অবলম্বন গরো। হদ্দে কি? আতর মইধ্যে এম্মুট ডলা লও, ইডর হংকর লও। লই আঁই আগে আগে আঁইট্টুম, তুই আঁর ফিছে ফিছে থাবি দে। তই এডে রাস্তা যদি আতিক্কা দুই মিক্কা থাহে, যিক্কা যা ফরে ইক্কা উগ্গুয়া ডলা মারিবি, আঁই ইক্কা যাইয়ুম, তুই আঁর ফিছে ফিছে আবি দে। দেইক্কো নি, আল্লাহ যারে তারে নবী ন বানায়। এইল্লা এক্কান অসহায় হনিকিয়ারে যদি তুঁই সহযোগিতা গরো, আগদি নম্বরর দা আইডি ন তুয়াইবা নে? হ্যাঁ, এক্কান ভবিষ্যতে লাগলে আমাকে ফোন করিয়েন, আমার কার্ড রাখেন। আল্লাহ। এনে যাইবার সময় হত হতা ন হইবো না? তোঁয়ারা হবাই, হবইন, বিয়া শাদি অইয়ে। আল্লাহ। মুসা আলাইহিস সালাম হদ্দে, আঁই হতা হইয়ুম দূরর হতা। কিন্তু বউত ফরে। তুঁই আঁর সামনে থাইবা দে, আঁর চোগর মইধ্যে তুঁই ন ফরো ফান। তুঁই ফিছে যঅগই, আঁই সামনে আঁইট্টুম। যিক্কা যা ফরে ইক্কা ডলা মারিয়েরে ইশারা গরিবা দে। আঁই উগ্গুয়া বেগানা মাইয়াফুয়ারে সামনে লইয়েরে আঁডি ন ফারিয়ুম। ইবারে হয় দে নবী। ইবারে হয় দে নবী। আর 24 ঘন্টা বেগানা নারী অলর লই উডক বডক গরি, ইতে বইলে হেদ্দে নবী দুষ গরি। এত সুজা নাকি? কি সালাম গরর আঁই ঠার ন ফাই নাকি নুরু সালাম গরর? হনো নবী, কবলান নবুওয়া, বাদান নবুওয়া, নবী অইবার আগে, নবী অইবার ফরে, হনো নবীয়ে গুনাহ ন গরে। কিয়া গুনাহ ন গরে? হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেইক্কে দে, হনো নবীত্তুন গুনাহ অইতোই ন ফারে। কিয়া? আল্লায় সমস্ত নবী বেগ্গুনরে বানাইয়ে দে জন্নতর মেডি দি, জন্নতর মেডির আসর একশন অইয়ে দে গুনাহ ন গরন। হনো নবীয়ে গুনাহ ন গরে। 2 নম্বর, নবীয়ে গুনাহ কেনে গরে? ইতারা 24 ঘন্টা আল্লার ধিয়ানর মইধ্যে, 24 ঘন্টা ইতারা সব সময় মুশাহাদায়ে হক, ইতারা এগোজা আল্লার বিভিন্ন আসার, বিভিন্ন নিয়ামত, ইনর মইধ্যে ইতারার নজর তাহে দে সব সময়। 3 নম্বর, নবীয়ে গুনাহ গরিত কেনে ফারে? 24 ঘন্টা স্পেশাল ফেরেশতায় আল্লার নবী অলরে নেগেরানি গরে গুনাহ ন গরিবল্লাই। এই তিন হারনে হনো নবীত্তুন গুনাহ নাই। ইয়ান ইমানর ফাটা বাজি, কিয়ামত ফইজ্জন্ত, মিত্যু ফইজ্জন্ত ইয়ানর উঅর অটল তাইবা। হনো নবী, নবী অইবার আগেও গুনাহ নাই, নবী অইবার ফরেও গুনাহ নাই। সমস্ত নবী মাসুম, সমস্ত নবী আজীবন বেগুনাহ, সমস্ত নবী অইয়ে দে নিষ্পাপ। মুসা আলাইহিস সালাতু ওয়াস সালাম ঘরত গেইয়ে। যাইয়েরে মাইয়াফুয়া ইবা দুঁরি বাফর এডে গেইয়ে, অ বাফ, মাসে যেত টিঁয়া চাইবো চোক, ইবারে রাহো। ইবা শুধু শক্তিশালী দে ন, ইবা আমানতদারও। বাফে হদ্দে, শক্তিশালী দে ইয়ান তো বুঝিলি। 10 জনে 12 জনে ন ফারে দে ইয়ান এক হাত আলগাই ফেলাইয়ে বুঝিলি। আমানতদার দে ইয়ান কেনে বুঝিলি? ও মারে, ন হইস বাফ, আইবার সতি কি ঘটনা অইয়ে হইতারা নি? হ কি? এ জমানাত এইল্লা ফোয়া ফাইবা নে? হ কেনে ইবা হস না? হদ্দে আঁই আইবার সতি যেত্তে আঁই আগে আগে আঁডির, ইবা যেত্তে আঁর ফিছে ফিছে, ইবা বলে ইয়ান রাজি ন অইবো। কিয়া? ইবার নজর বলে আতিক্কা আঁর শরীলত ফরিবো দে, গুনাহ অইবো দে তাল্লাই। তই কেন অইয়ে? হদ্দে ইবা আঁর আতর মইধ্যে মেডির হংকর হদুন লইতো হইয়ে, ইবা আঁর আগে আগে আঁডের, আঁই ইবার ফিছে ফিছে আঁডির, যিক্কে যা ফরে ইক্কে আঁই দলা মারি মারি ইশারা গরিগি। ইবা বেশি নেককার ফোয়া, ইবা বেশি আমানতদার ফোয়া, ইবারে রাই দে। শুয়াইব আলাইহিস সালামে হদ্দে, ওয়া, বিয়া শাদি গইজ্জো না? হদ্দে ন গরি, এন অত্ত অইয়ে। আল্লাহ। হদ্দে বিয়া আঁত্তু যেরফুয়া উগ্গা গরিবা না? হদ্দে আঁত্তু হালি টিঁয়া টুয়া নাই। হদ্দে টিঁয়া টুয়া ন লাইবো, 8 বছর ছঅল ছাড়াইলে অইবো। মহরানা দূর। 8 বছর ছঅল ছাড়াইবা, মহরানা আদায় অই যাইবো। হ্যাঁ, 10 বছর ফুরাই দিলে ইয়ান তোঁয়ার ভিন্ন হতা। 10 বছর অইলে আরো ভালা অইতো। মুসা আলাইহিস সালামে হদ্দে, এন এডে মারি রাগি ফেলে মতো মারি ফেলাইবো, শুন শুন, এডে থাকি গেলে, গজ্জা মাইয়া বউত ভালা অইবো। এডে থাকি গেলে। 10 বছর বাদে যেত্তে মুসা আলাইহিস সালাম আই যারগই, মুসা আলাইহিস সালামরে শুয়াইব আলাইহিস সালাম উগ্গা ওরে জামাইরে উগ্গা হাদিয়া দিয়ে দে লাডি। কি? লাডি। এই লাডি ইবা অইয়ে দে মুসা আলাইহিস সালামর মেইন সম্পদ ইয়া। ইবা লইয়েরে যারগই। এই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ ইশারা গরেদ্দে, তুঁই খিজির আলাইহিস সালামে বিনিময়বিহীন মাইনষর উপহার গরিয়ে দে, ইয়ান মইধ্যে মানে ফাঁদ গরি, সোয়াল গরি উইট্টো দে, তুঁই বিনিময় ছাড়া ওডা ইতারারে ফানি কা হাবাই দিলে? তোঁয়াত্তু ইয়ান মনত ন ফরে? এই তিন ঘটনার মিক্কে ইশারা গরিবল্লাই আল্লাহ খিজির আলাইহিস সালামর মুসা আলাইহিস সালামল্লাই এই তিন্নান ঘটনা ঘটাইয়ে। চাইদ্দে আঞ্জুমানে আজিজিয়া, ইবা উগ্গা তালেবে এলম অলর সংগঠন। এলম কিভাবে অনরার হাঁছে ফোঁছিবো, সহি জিনিস্সান কিভাবে অনরার হাঁছে ফোঁছিবো, ইয়ানল্লাই বুলি এই ফোয়ালে কিছু মেহনত গরিগিয়ে। এতল্লাই ইতারারে সবসময় সহযোগিতা গরিবান, আন্তরিকতা দেহাইবান, মুহাব্বত গরিবান, এবং ইন এই সমস্ত এলমি মুজাকারা, মাহফিল সম্মেলন, ইনর মইধ্যে যাইয়েরে নিজর জীবনর কিছু সময় ব্যয় গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। 11:30 অই গিয়ে, দোয়া গরি দি।